นี่แหละค่ะ หน่อไม้ที่เฮาหาได้มื้อนี้ โชคดีอยู่ค่ะ สวัสดีค่ะ มื้อนี้เฮาก็อยู่ที่ช่อง Julie NP Channel เนาะค่ะ มื้อนี้ว่าสิมาหาส่อนกุ้ง บ่ฮู้ว่าสิได้บ่ ก็สิมาเบิ่งหน่อไม้นำค่ะ ไปค่ะ ไปหาหน่อไม้นำกัน จอด จอดฮอดป่าบงแล้ว จอดค่ะ จอด จอดหาหน่อ มาเด้อค่ะ หาหน่อไม้อีกแล้วมื้อนี้ หาหน่อไม้ใส่ เพิ่นแห้ง เพิ่นแห้ง ไปหามื้อใดก็จุ่มมาแต่แห้ง โอ้ นี่หน่อหนึ่ง เขี่ยไปเขี่ยมาเห็นอยู่เว้ย ค่ะ นี่ นี่ค่ะ นี่ค่ะ เอา ขาวๆ ค่ะ โอ้ย งาม นี่หน้าแล้งค่ะ บอกแกงซุบใส่ ค่ะ ย่านาง เขี่ย เขี่ย นี่หน่อหนึ่ง ใส่ หน่อหนึ่งเนาะ เกิดอยู่ค่ะ นี่หน่อน้อยๆ แต่ว่าอันนี้คือสิเอาบ่ได้ติ น้อยโพด ปกไว้บ่หั่น ปกไว้ก่อน ปกไว้ก่อนค่ะ มันน้อยโพด อู้ แหนงหนึ่งน้อยๆ ค่ะพุ่นน่ะ อ๋อ มันเป็นแบบรุ่นเขาเจ้าเขาเลยไป นี่ จ้า นี่ค่ะ ค่ะ นั่นค่ะ กอหน่อไม้ พ้อหลายหน่อล่ะค่ะ มื้อนี้ แต่ว่าต้องหาดีๆ แหน่จักหน่อย ค่อยๆ เขี่ยหาค่ะ เบิ่ง โอ้ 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 มีบ่ ว้าย พ้อหน่อไม้สองหน่อจ้า จะสิเอาเพิ่น โอ้ย มันคือหาเก็บหายากแท้น้อ โอ้ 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 มื่นดอย นี่ เดี๋ยวเด้อ มันแห้งเด้อ ใส่เบิ่ง ก็ล่ะ นี่ค่ะ ทิ้ง หน่อไม้ พอดีย่างมาพ้ออีกแล้วค่ะ แหงได้แหง เออ แหนงไงอยู่เนี่ย โอ้ ปลาไฟไหม้ อุ้ย เนาะ อุ้ย พุ่นบ่ นี่หน่อหนึ่ง เฮ้ย พากันเลยเนาะ เดี๋ยว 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 นั่นน่ะ เออ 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 เอา หักได้บ่ ได้ มันคืออยู่ในแท้ โอ้ มีดบ่ได้มาค่ะ ค่ะ นี่ค่ะ ส่อนกุ้งได้หน่อไม้ ค่ะ เอ้า มีอีกหน่อหนึ่ง โอ้ย ต้มไว้ก่อน เกลือมันอร่อยอีกค่ะ ถ้ามันรุ่นมากค่ะ มันถูกไฟไหม้อีก โอ้ เอ้ย ค่ะ นี่ เอาวางลงนี่ เก็บยามนั่นเนาะ นี่ค่ะ สามหน่อ หัวน่ะ เตี้ยเกิน แม่มาหาอีกก่อนน่ะ เตี้ยไงก็บ่มี แห้งมันแล้งเอ้ย เชียงรายบ่เคยแล้ง ค่ะ นี่ พ้อหน่อไม้หน่อหนึ่ง มันจะสิยืนขึ้นได้ ไหนล่ะ พี่ นี่ เห็นปะ เห็นปะ หั่น หน่อบักใหญ่หนึ่ง เห็นปะ เห็นปะ บ่ทันเห็น มึง นี่ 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 มึง โอ้ เห็นแล้ว เห็นแล้ว นี่ นี่ค่ะ นี่ค่ะ นี่ หน่อบักใหญ่หนึ่ง อ่ะ พอได้บ่น้อ บ่ เขาก็บูเอาได้ เอาให้ได้ มันมียุงตัวหาหน่อไม้ยาม เออ นี่ค่ะ หน่อบักใหญ่นึงค่ะ โอ้ย เอาเลยค่ะ ปวดขาเลยพระเจ้าเอ้ย โถ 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 ค่ะ ได้เอ้ย นี่ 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 อยากแห้ง พุ่นละค่ะ หน่อบักใหญ่นึง 10 ปอ 20 ปอก็ได้หน่อนึง ไป มีอีกบ่ มันเกิน เดี๋ยวมันเกินค่ะ ดินชุ่มอยู่นี่ เบิดละติ ไป ลงไป ค่ะ ย่างๆ มากก็เลยมาส่องเบิ่งค่ะ เผื่อมี ไอ้มาหน้ามาหัวเบิ่งหัวกง กำลังมีหน่อไม้อยู่ ไปค่ะ หน้าบ่ทันมี รักนี่ ไปต่อ อ๋อ ค่ะ นี่ พ่อแหนงหน่อไม้ค่ะ นี่ค่ะ โอ้ย นี่คืองามแท้นี่ เฮ้ย เห็นบ่ เออ ค่ะ น้อยๆ ก็เอาโลดมันอิด เออ ค่ะ นี่ นี่ค่ะ นี่ นี่ โอ้ย นี่ค่ะเบิ่ง อ๋อ มีดบ่ได้เอามาค่ะ ค่ะ โอ้ หน่อนี่ใหญ่แท้ ค่ะ สวยงามบ่ อ๋อ มันสิได้เขียนนี่เป็น ค่ะ เรื่อง นี่ๆ มันคือน้ำตามัน สวย โอ้ย หลุด ค่ะ นี่ โอ้ย พุ่นน่ะ งามๆ ค่ะ ไปเบิ่งทางพุ่นดูมีบ่ เบิดแล้วบ่ เบิดแล้ว ไป เอาได้บ่น้อ สูงแท้ นี่ค่ะ แหนงมันนี่ แม่จะเอาให้เบิ่ง หน่อทางใต้ หาหม่องเหยียบ นี่ค่ะ นี่หน่อใหญ่อยู่เด้หั่นค่ะ เห็นบ่ นี่ใส่วะ ได้ ขึ้นเนาะ โอ้ยค่ะ ขึ้นแล้วจ้ะ อ๋อ หั่นน่ะ ค่ะ โอ้ มาส่องมันอยู่หน้าหรือวะ นี่ค่ะ เดี๋ยวมาเบิ่งนะ แกว่ามันสิบ่ออก ค่ะ นี่ค่ะ แหนงหนึ่ง เห็นแล้วเนาะ โอ้ย หัก หัก ปลายมันหัก เอา นี่ค่ะ เห็นบ่ เห็นบ่ ไม้บ่ค่ะ เอาเคลียร์ลง เคลียร์ลง เคลียร์ลง เดี๋ยวมัน เดี๋ยวค่ะ สิได้หน้าปกนำค่ะเนี่ย โอ้ เอาบ่ งามเอา เอ้ยค่ะ โอ้ค่ะ สุดยอดค่ะ โอ้ โอ้ย สาธุ ค่ะ โอ้ย พุ่นน่ะ เอาบักใหญ่นี่ค่ะ สุดยอด มาค่ะ บัดนี้ปอกหน่อไม้ค่ะ หามาแล้วก็มาปอก ฟลุกค่ะมื้อนี้ ว่าสิไปซ่อนกุ้งค่ะ ไปพ้อหน่อไม้ แดดก็ฮ้อนค่ะ ฝนบ่ตก อีกโดนอยู่ค่ะ ส่วนหน่อไม้จะออกอีก นี่มันซุ่มอยู่หัวหน้า มันเลยได้หน่อใหญ่ ค่ะ ติดกับห้วยค่ะ ติดกับห้วย มันจะมีแนวปลวกพร้อมเลยออกเนาะ ก็บ่ได้หลายค่ะ พอได้กิน พอได้แกงอยู่ อ่อนอยู่เด้เนาะ อ่อน หน้าแล้ง หากินยากค่ะ สดๆ นี่ หน้าแล้ง นี่ค่ะ วิธีปอกหน่อ วิธีปอกหน่อค่ะ ถ้าฝนตกนี่สิไคอยู่ค่ะ ก็สิพอได้ จั่งใดก็ หาได้อยู่ หน่อไม้ หน่อไม้อัดมันก็บ่แซ่บคือหน่อไม้ หน่อไม้ สดหรอกค่ะ สดดอก สดก็มากินมันก็มีรสชาติกว่ากัน ภาคอีสานก็เป็นหน่อน้อยๆ เด้เนาะ หน่อน้อยๆ อันแหนงมันน่ะค่ะ หนามนี่ แหนงมัน บัดนี้เขาเจ้าก็ไปเก็บเอาแหนงมันแล้วก็มาปอกค่ะ ปอกแล้วก็อัดใส่ถุงไว้ ปุดๆ ปิดลิดอยู่ ได้คือหน่อนี่แหม อ่อนดี ก็ได้หลายเติบอยู่เนาะค่ะ นี่ ไปเปลี่ยน นี่เบิ่ง อิ่มพุ่นล่ะ เบิ่ง แกะออกแล้วค่ะนี่ ฟุกได้หน่อใหญ่นำค่ะ ถ้าชอบคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดติดตาม เพื่อเป็นกำลังใจให้แก่ช่องแหน่เด้อค่ะ มื้อนี้ก็สวัสดีค่ะ ไปละคุณยาย ดีค่ะ